আমি সাক্ষী দিয়ার আল্লাহ তাআলা ছাড়া দুসরা কুনু মাবুদ নাই। আল্লাহ তাআলা একলা, তান কুনু শরিক নাই। আর আমি সাক্ষী দিয়ার হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর বন্দা আর তান রসুল। আমি বয়াত করলাম জনাব রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাত মোবারকো তান খলিফা অকলর ওয়াসিতায় আমি ওয়াদা করিয়ার শিরকি করতাম নায়, বেদাত করতাম নায়, কেউররে নাহক জানে মারতাম নায়, কেউরর উপরে নাহক তুহমত উঠাইতাম নায়। আমি শক্তি অনুসারে হকল গুনার থাকিয়া বাঁচিয়া রইবার চেষ্টা করমু। আমি তওবা করলাম সমস্ত গুনার থাকিয়া, যত গুনা জানিয়া করছি, যত গুনা না জানিয়া করছি, যত গুনা জাহিরা করছি, যত গুনা লুকাইয়া করছি, যত গুনা সগিরা করছি, যত গুনা কবিরা করছি। আয় আল্লাহ, আমার জিন্দেগির সমস্ত গুনা মাফ করি দেও, আমারে গুনা থাকি পাক সাফ বানাই দেও। আমি বয়াত করলাম ইউসুফ আলীর আতো, খলিফায়ে হযরত শেখুল মশাইখ হযরত মাওলানা আব্দুল জলিল চৌধুরী সাহেবর তরিকায়ে চিশতিয়ায়ে সাবিরিয়া, তরিকায়ে চিশতিয়ায়ে নিজামিয়া, তরিকায়ে কাদিরিয়া, তরিকায়ে সোহরওয়ার্দিয়া আর তরিকায়ে নকশবন্দিয়ার মধ্যে। আয় আল্লাহ, আমার বয়াত তুমি কবুল করো। আর অউ সিলসিলার বুজুর্গ অকলর ফয়েজ দিয়া আমারে ফয়েজিয়াব করো। আর মউতর সময় আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াইয়া আমার মউত করিও। কাপড় ছাড়িয়া দোয়া করউক্কা। اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. আয় আল্লাহ, আল্লাহ, তুমার মায়ার বন্দা অকলে বাড়ি ঘরো আরামর বিছনা ফালাইয়া, আরামর চকি ফালাইয়া, পালং ফালাইয়া, চেয়ার ফালাইয়া, আয় আল্লাহ, তুমার ঘরো আইয়া তুমার কুদরতর পাও সইজদা করিয়া, আল্লাহ, তুমার শাহী দরবারো হাজির অইয়া খালিস নিয়তে তওবা করছইন, হকলর তওবারে তুমি কবুল ফরমাও, ইয়া আল্লাহ। আয় আল্লাহ, হকলর তওবারে তুমি তওবাতুন নসুহা বানাই দেও। আল্লাহ, তুমি মকবুল তওবা বানাই দেও। আল্লাহ, আমরারে গুনা থাকি পাক সাফ করিয়া দুধর দোয়া বানাইলাও। আল্লাহ, আমরার বয়াত কবুল করো। আল্লাহ, আমরারে আমরার বয়াতর জরিয়ায় তুমার মায়ার বানাইলাও, ইয়া আল্লাহ। বাকি জিন্দেগি আমরারে তুমার মায়ার মধ্যে রাখিও, ইয়া আল্লাহ। আল্লাহ, আমরারে মউতর সময় তুমার মায়ার মধ্যে রাখিয়া মউত করিও। আয় আল্লাহ, আমরার মাই বাপরে মাফ করি দেও, দাদা দাদিরে মাফ করি দেও, মায়ের খানদান, বাবার খানদানরে মাফ করি দেও। ইয়া আকরামাল আকরামিন, ইয়া আরহামার রাহিমিন। আল্লাহ, ই ওয়াজ মাহফিল খানরে তুমি কবুল ফরমাও। যত মানষে টেকা পয়সা দিয়া, মুখ দিয়া সাহায্য করছইন, দুনিয়া আখেরাতো তারার সাহায্য করিও। যত মানষে টেকা পয়সা দিয়া সাহায্য করছইন, তারার এই সদকারে আখেরাতর নাজাতর সবব বানাই দিও। আল্লাহ, এত এলাকার উপরে খয়র বরকত রহমত নাজিল করো। আল্লাহ, এলাকার বেমার আজার তুমি দূর করি দেও। আয় আল্লাহ, আল্লাহ, যত মানুষ কবরবাসী আছইন, তুমি জন্নতবাসী বানাই দেও। আল্লাহ, তামামর কবররে জন্নতর বাগিচা বানাই দেও, রহমতর খাজিনা বানাই দেও, জন্নতে ফেরদৌস বানাই দেও। আল্লাহ, আমরারে নিয়ামত দিছো, আওলাদ দিছো, ইতারে নেক বানাই দেও। আল্লাহ, ইতারে সুশিক্ষিত বানাই দেও। আল্লাহ, ইতারে উলামায়ে হক্কানি রব্বানি বানাই দেও, ডাক্তার ইঞ্জিনিয়ার বানাই দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, ওয়াজ মাহফিলো যত কোরআন হাদিসর মাত আইবো, আল্লাহ, আমরারে অতার উপরে আমল করিয়া আমরা পাক্কা উম্মতে মুহাম্মদী বনবার তৌফিক দেও। আয় আল্লাহ, উম্মতে মুহাম্মদীরে যে দরজা তুমি দিছো, আয় আল্লাহ, কোরআন সুন্নতরে এরা হেফাজত করি রাখবো, দ্বীনরে এরা বাঁচাইয়া রাখবো, ইসলামরে এরা বাঁচাইয়া রাখবো। আল্লাহ, আমরা হকলরে ইসলাম বাঁচাইবার মেহনতো লাগবার তৌফিক দেও, দ্বীন বাঁচাইবার মেহনতো লাগবার তৌফিক দেও। আল্লাহ, আমরা কোরআন হেফাজত, কোরআন সুন্নতর হেফাজত করবার তৌফিক দেও। বিফজলে سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين، آمين. আপনারা জাগাত বউক্কা, আইজ থাকি ছয় তসবি আদায় করবা। ছয় তসবি, সুবহানাল্লাহ 100 বার, আলহামদুলিল্লাহ 100 বার, মাত্র 3 মিনিট, 3 মিনিট লাগে। আর সুবহানাল্লাহ, আলহামদুলিল্লাহ পড়িলে আসমান জমিনর মাঝখানো যত জাগা খালি আছে, অতখান জাগা ভরিয়া আল্লায় নেকি দেইন। 3 নম্বর অইলো লা ইলাহা ইল্লাল্লাহ, অলা 3 মিনিটে পারা যায় 100 বার। সওয়াব অইলো সাত আসমান আর সাত জমিনর ওজন যতখান, তার চেয়ে ওজনদার নেকি আল্লায় দিবা। আল্লাহু আকবার কইছইন, আগর তিনোটা থাকি বেশি নেকি দিবা। আস্তাগফিরুল্লাহ পড়িলে যত বড় গুনা অইয়া থাকউক, আল্লায় দিলে জানে মনে তওবা করলে আল্লায় মাফ করি দিলায়। পৃথিবীর তিন ভাগর দুই ভাগ যুদি তার গুনায় বেষ্টন করিলায়, আল্লায় তারে মাফ করি দিলাইবা। আল্লায় তারে দৌলত দিয়া সাহায্য করবা, আল্লায় তারে নেক আওলাদ দিয়া সাহায্য করবা, আওলাদরে আলিম বানাইবা, সুশিক্ষিত বানাইবা। নবীজির উপরে একবার দুরুদ ভেজিলে, 4 নম্বর অইলো আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। আর 5 নম্বর অইলো আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া বারিক ওয়া সাল্লিম কামা তুহিব্বু ওয়া তারদা আদাদা মা তুহিব্বু ওয়া তারদা। একবার নবীজির উপরে দুরুদ শরীফ ভেজিলে আল্লায় 10 রহমত নাজিল করইন। আর এই দুরুদ ফিরিস্তা অকলে নিয়া মদিনায়ে তৈয়বাত নবীজির গেছে হাদিয়া দেইন। নবীজি বড় খুশ অইন। আল্লার বন্দার মউত যেদিন অইযিবো, ইদিন ফিরিস্তায় হাদিয়া লইয়া যাইতা নায়। নবীজিয়ে জিকাইবা, বুলে, "আমার ফলনা উম্মতর হাদিয়া আইজ আইলো না কেনে?" বুলে, "আপনার ফলনা উম্মতর ওফাত অইগেছে গিয়া।" নবীজি বড় আফসোস করবা। আর আপনে যুদি বুখারীর লাখান অইযিতা পারইন, তে আপনার জনাজাত আইয়া নবীজি হয়তো হাজির অইযিতা পারইন। আল্লাহ তাআলায় আমরারে এই তসবিহাত আদায় করবার তৌফিক দেউক্কা। আমল, আখেরাতর আমলর হিসাব আইবো যে সময়, আমরা কইমু, "কুনু আমল নাই, অউ আমল অখান করছি।" আল্লায় আমরারে নাজাতর সবব বানাই দিতা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আপনারার নাম, বাবার নাম, গ্রামর নাম লেখিয়া আঞ্চলিক সেক্রেটারি